హలో ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ఈరోజు హనీ అండ్ జింజర్ లాలీపాప్స్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ లాలీపాప్స్ కిడ్స్కి చాలా మంచిది అండ్ ఇవి చాలా చాలా టేస్టీగా ఉంటాయి. వీటి కోసం ముందుగా మనం ఒక అరకప్పు తేనె తీసుకుందాం, మరియు అరకప్పు మంచినీళ్ళు తీసుకుందాం. తరువాత ఒక కప్పు పంచదార తీసుకుందాం, మరియు మంచి ఫ్రెష్గా ఉన్న అల్లం ముక్కలు తీసుకుందాం. సో ఇంకెందుకు ఆలస్యం, లాలీపాప్స్ చేసేద్దాం పదండి. ఒక సాట్ ప్యాన్ తీసుకొని మీడియం ఫ్లేమ్లో వేడి చేయండి. తర్వాత అందులో ఒక కప్ షుగర్, తర్వాత హాఫ్ కప్ వాటర్ యాడ్ చేయండి. ఈ మిశ్రమాన్ని బాగా కలిసేంత వరకు గరిటతో కలియబెట్టండి. పొయ్యి మాత్రం మీడియం ఫ్లేమ్లోనే పెట్టండి, లోలో పెట్టినా పర్వాలేదు. ఈ షుగర్ మిశ్రమం కరిగేలోపు ముందుగా మనం సిద్ధం చేసి పెట్టుకున్న జింజర్ని ఒక రోల్లో వేసి బాగా దంచుకోండి. పొరపాటును కూడా మిక్సీలో వేసారంటే అది పేస్ట్ అయిపోతుంది, అది అంతగా బాగుండదు లాలీపాప్స్లో వేయడానికి. సో మంచిగా ఇలా దంచిన తర్వాత ఆ మిశ్రమాన్ని మనం దాని నుండి జ్యూస్ తీయచ్చు. మీకు ఎలా జ్యూస్ తీయాలో నేను చూపిస్తాను. ఇలా బాగా దంచిన తర్వాత ఈ మిశ్రమం మొత్తాన్ని చేతిలోకి తీసుకొని గట్టిగా పిండేయండి ఒక బౌల్లోకి. ఇప్పుడు మనం ఈ మిశ్రమాన్ని ఇందాక సిద్ధం చేసి పెట్టుకొని మరుగుతూ ఉన్న షుగర్ మిశ్రమంలో కలపండి. తరువాత అరకప్పు హనీ కూడా ఇందులో యాడ్ చేయండి. సో మన అన్ని ఇంగ్రీడియంట్స్ యాడ్ చేసుకున్నాము. సో ఆ మిశ్రమం అంతా పాకం వచ్చే వరకు బాగా కలియబెట్టండి. ఈ మిశ్రమం పాకం రావడానికి సుమారు 3 నుండి 4 నిమిషాలు పడుతుంది. పాకం వచ్చే వరకు ఇలా గరిటతో కలిపెడుతూనే ఉండండి. ఈ లాలీపాప్స్ పిల్లలకి అలాగే పెద్దలకి కూడా చాలా మంచిది. ఎప్పుడైనా స్వీట్ తినాలనుకున్నప్పుడు ఈ లాలీపాప్ తినొచ్చు. ఇప్పుడు ఒక బౌల్లో వాటర్ తీసుకొని ఆ మిశ్రమం వేయండి. ఇది కనుక గట్టిగా హార్డ్ క్యాండీ లాగా ఉన్నట్లయితే మన లాలీపాప్స్కి సిరప్ అనేది రెడీ అయిపోయింది. ఇప్పుడు ఫ్లేమ్ ఆఫ్ చేసి ఈ బాండీని పక్కన పెట్టండి. ఈ సిరప్ అంతా ఒక బౌల్లోకి తీసుకోండి. ఈ విధంగా సిరప్ అంతా రెడీ అయ్యాక మనం లాలీపాప్స్ తయారు చేసుకోవచ్చు. లాలీపాప్స్ కోసం మీ దగ్గర ఏవైనా వుడెన్ స్టిక్స్ ఉన్నా పర్లేదు, లేదా వుడెన్ స్క్యూర్ని కట్ చేసుకొని వీడియోలో చూపిన విధంగా కట్ చేసుకోండి. ఇప్పుడు పారాషూట్మెంట్ పేపర్ తీసుకొని, ఇది బటర్ పేపర్ అంటారు, ఇది అందుబాటులో లేని వాళ్ళు ఒక ప్లేట్లో ఘీ కానీ ఏదైనా ఆయిల్ కానీ రాసి ఇవి వేసుకోవచ్చు. ఈ విధంగా ఒక్కొక్క స్పూన్ని మీకు ఎంత సైజు లాలీపాప్ కావాలో అంత మిశ్రమాన్ని వేసుకోండి. ఈ విధంగా వేసుకున్నాక ఇందాక రెడీ చేసి పెట్టుకునే స్క్యూర్స్ని దానిలోకి కూర్చోండి.
ఈ లాలీపాప్స్ పెద్దవాళ్ళు కూడా తినవచ్చు. ఎప్పుడైనా మన భోజనం చేసిన తర్వాత షుగర్ తినాలని కానీ, ఇంకేదైనా స్వీట్ తినాలని కానీ అనిపించినప్పుడు ఇది తిన్నట్లయితే ఇట్ ఈస్ గుడ్ ఫర్ డైజెషన్ ఆల్సో. ఒక 10 నిమిషాల తర్వాత ఈ లాలీపాప్స్ అనేవి ఆరిపోతాయి. తర్వాత దీన్ని మరోవైపు ఆరబెట్టడానికి తిప్పండి. అండ్ పిల్లలు కూడా చాక్లెట్స్, స్వీట్స్ అడిగినప్పుడు ఇవి ఇచ్చారంటే ఇవి చాలా బాగా నచ్చుతాయి. అండ్ ఆల్సో ఎట్ ద సేమ్ టైం ఇవి చాలా హెల్తీగా, టేస్టీగా ఉంటాయి. సో మన లాలీపాప్స్ రెడీ అయిపోయినట్లే. ఇవి సుమారు 3 నెలల వరకు నిల్వ ఉంటాయి. అప్పటిదాకా కిడ్స్ ఉంచరనుకోండి. ఒకవేళ మీరు పార్టీలో కానీ ఎప్పుడైనా ఇలా సర్వ్ చేయాలంటే నేను మీకు ఎలా సర్వ్ చేయాలో చూపిస్తాను. ఆ పారాషూట్మెంట్ పేపర్ ఏదైతే మనం వాడామో దాన్నే మరలా వాడుకోవచ్చు. ఒక బౌల్లో పారాషూట్మెంట్ పేపర్ని ముద్దలాగా చేసి అందులో పెట్టి దీనిలోకి ఇందాక తయారు చేసుకునే స్క్యూవర్స్ని గుచ్చండి. ఇవి కిడ్స్ బర్త్డే పార్టీలో కూడా సర్వ్ చేయొచ్చు. అండ్ వీటికి ర్యాప్ చేసి గిఫ్ట్స్ లాగా కూడా ఇవ్వచ్చు.